สบายดีพี่น้อง ป้าหนุ่ยกำลังเป่งน้ำใส่ถัง สิขนน้ำลงไปถังสางพี่น้อง อยู่ท่งนาพู้นแหละ แก่ใส่กระพุ้ยลง สบายดีพี่น้อง เอ้า สบายดีพี่น้อง และเบิ่งเบิ่งเบิ่ง เต็มสองพุ้ยบ่วะ สองพุ้ย ขนน้ำ น้ำอันนี้แหละ น้ำบาดาลนี่แหละ สิเอาลงไปถังสาง อยู่ลุ่มกลางท่งนา แต่ว่ารถเพิ่นละมาแล้ว รถถังสางละมาแล้ว ลงไปถ่าอยู่ลุ่มนะ จักพุ้ยเด้เนาะ 30 30 ไปเอา เพื่อมันแห้งแล้ง ลงมาฮอดแล้วพี่น้อง ไปเบิ่งนำกัน ก่อนอื่นก็ขอบคุณเอื้อยใจดีหลายๆเด้อ ที่เพิ่นให้เงินเฮามาถังก๊อก แต่ยังบ่ฮู้ว่าเพิ่นสิเอาเท่าใดถังก๊อกนะ ขอให้ครอบครัวเอื้อยอยู่ดีมีแฮง ร่ำรวยร่ำรวย ปราศจากโรคภัยไข้เจ็บเด้อเอื้อย เพิ่นมาแล้ว วัดไล่สิออกมึงแล้วเขาอะ มากินเด้อน้ำ เดี๋ยวเลย บ่ลงแล้ว นับ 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 นี่แนวมันแล้ว ตามก่อนแล้วนี่ อย่างเดียว เองกับกลัว เองกับคน สองคนพี่น้อง ปกตินะสี่ห้าคน อันนี้สองคน เข้าคือว่ามีสามมีสี่ทีมงาน โอ้ย มาหลายๆ มันนั่งเบิ่ง มันมีเวียก เดี๋ยวเราไม่สิหายกันเนาะ นั่ง สี่ห้า สาม บ่หลุดสาม เอาบ่ไปบัด เอามาไปสองกะนั่งเบิ่งคือเก่า ถ้าสิเปลี่ยนเสียงให้เท่านั้นได้ ย่ำจอด่า อ่ะ เมื่อยมันจักหน่อย คือเอาย่ำจอเอาเสียงขึ้น เมื่อยก็บ่ปานใดดอก มันสิฮอดเวลาบายเงินแหละ บายเงิน 70 เปอร์เซ็นต์โลด ถึงได้บายฮะ อ่ะ กับตอนก้นคุ้มนี่ จอสอง หันแน่นนะ ไปจักทางนั้นนะ ได้เอากันที่ ได้ทางนั้นแล้วกันนิดนึง มันโยกไปบ่ไป บ่แม่น บ่ใช่ทางนี้ บ่ใช่ทางนั้น เปื้อนรถ บ่มีความสะอาด สะอาดแต่ยามนอน แต่เมื่อบ่ได้บายกันนี่ เก่าบ่เสียดี เสือหรือใครๆ มา มันก็คือขี่มาคันเสือ มันมาเหยียบเฮา ลูกใหญ่ได้ บ่แม่นลูกน้องได้ ลูกอ้าย คนเตะแล้ว อะไรเนี่ย นั่งรอ ฮอดแล้วบ่ ฮอดแล้ว ขี่รถลงมาไต่โรงเรียน ลงมาเรื่อยๆ โทรหาทีมงานเพิ่น ยังบ่ทันอะไรอยู่ ยังบ่ทันได้กัน บ่ทันได้ทางครับ ยังประกอบ ยังบ่ทันแล้วอยู่ ไต่โรงเรียนเลยเนาะ ใช่ครับ ไอ้บ่เขา ฮะ มาแต่ใส จ่อยๆ จ้ะ ก่อนอื่นก็ขอบคุณหลายๆ เด้อเอื้อย เอื้อยใจดีเนาะ เจ้าเก่าเจ้าเดิมนั่นแหละเอื้อย ขอบคุณหลายๆ เพิ่นฝากเงินมาให้ น้องทางกอกเนาะ ขอบคุณหลายๆ เด้อเด้อ ที่เมตตาครอบครัวเฮา ก็อ้อมฮั้วให้อีก ไว้ปล่อยงัว จกหนองให้อีก แล้วก็ขอบคุณหลายๆ เอื้อย ขอให้อยู่ดีมีแฮงเด้อ ขอให้เอื้อยแล้วก็ครอบครัวอยู่ดีมีแฮง ร่ำรวย ร่ำรวย เบิดสุผู้สุคน แล้วก็ FC ผู้ติดตามเฮาคือกัน บ่ได้ฝากเงินมาให้ แต่ว่าขอให้เบิ่งคลิป ขอให้ติดตามให้กำลังใจเฮาซื่อๆ กะพอเนาะ ขอบคุณหลายๆ FC ทุกผู้ทุกคนที่ติดตาม เอา ติดเครื่องแล้วพี่น้อง มาเบิดเลยปุ้ยหนึ่ง เก่งขนาดมาสองคน ฝนสิมาแล้วพี่น้อง มืดแลกำมาแล้วผู้ ทางสร้างยังพันแล้วซ้ำ ไปเบิ่งนำกัน จักได้จักเม็ดแล้ว ป้านุ้ยกับพ่อน้องมินขนน้ำมา พอได้ที่ออกเลย หลายรถเลย ลมมาแล้วเด้อพี่น้อง บาดนี้ ลมเตือนสัญญาณ ตั้งเบิ่งว่าฝนมันสิมาทางเฮาอยู่บ่ หรือว่ามันสิเว้นไปทางอื่น เออ เพิ่นขุดนั่นนี่แหละค่ะ เพิ่นขุดนั่นนี่แหละ เป่งน้ำขึ้นนั่นนี่เนาะ ผู้ชม ดูดน้ำขึ้นนั่นนี่ โอ้ย เก่งขนาดพี่น้องเอ้ย ยอมรับ สองคนเก่งขนาดเลย ลมมา ลมเย็นมาแล้วพี่แห้งเลย กเน็ตเพิ่นว่า ใกล้สิแล้วแล้วว่าซั่น มันทันแล้วพี่น้อง หาก็ได้ 20 เมตร ประมาณ 20 กว่าเมตรเพิ่นว่า อันนี้ ออกนี่ ออกนี่ ออกเลย เอาละวะ ไปกองลง เอาแบบระบบใหม่ เจ้าบ่ได้เมื่อยตาก เจ้าจังบ่เมื่อย โอ้ย ข่อยว่าใช้เวลาบ่จัก เต็มแล้วบ่ จุ่มลง เอามันเต็มเลยจุ่มลงอย่างเดียวเหรอ อยากกินบับลงเลย ลงว่ะ ปึ๊บ ตัวใด บึ้ม ไอเดีย หมด ไอเดียคนสั่งสร้าง เละ เก่ง ขายบ่เต็มบ่จ๊ะ ใกล้สิแล้วล่ะพี่น้อง อีกจักหน่อยก็แล้วแล้ว ถังแบบ บ่แม่นถังแบบโยกธรรมดาพี่น้อง ถังแบบใส่ได แต่ว่าซื้อไดมาใส่ตามหลังเนาะ ราคา 3,500 บาท ถ้าบ่โยก ถ้าบ่ใส่ไดนะ 2,000 กว่าบาทนี่แหละ อันนี้เฮาถังแบบใส่ไดเนาะ ไดน้ำปั๊มน้ำเด้พี่น้อง สมมุติอนาคตจะลงมาอยู่พี้ก็ต่อไฟลงมาปั๊มน้ำขึ้นได้เลย ขอบคุณเอื้อยหลายๆเด้อที่หาเงินมาถังกอกให้เนาะ ว่าอะไรพี่น้อง พบกันใหม่คลิปหน้าพี่น้อง สบายดี